여기 신비롭고 아름다운 자연의 경이로움, 세노테가 있습니다. 세노테는 멕시코 유카탄 반도에서 발견되는 자연적인 석회암 싱크홀입니다. 이곳은 지하수와 연결되어 맑고 투명한 물로 가득 차 있죠. 세노테는 마야 문명에서도 중요한 역할을 했습니다. 신성한 장소로 여겨져 의식과 제사가 이곳에서 이루어졌다고 합니다. 마야인들은 세노테의 신비로운 물속에서 신들과 교류했다고 믿었죠. 유카탄 반도의 석회암이 물에 녹으면서 형성된 세노테는 독특한 동굴 구조와 맑은 물로 다이버와 탐험가들에게 인기를 끌고 있습니다. 세노테 이킬, 도스 오우스, 사그라다 같은 유명한 세노테들은 그 자체로 하나의 예술 작품입니다.